산책할 때 대부분 실수하는 한 가지 알려드릴게요. 푸셔테리어 베리의 첫 산책 영상이에요. 베리 보호자님은 첫 산책이라 많이 긴장되셨는지 경직된 상태로 산책하고 계세요. 사실 이 상황 많은 보호자님들이 하는 가장 흔한 실수예요. 보호자님이 긴장하면 그 긴장감이 리드줄을 통해 아이에게 그대로 전달돼요. 아이가 산책 시 흥분 또는 불안해한다면 보호자님 심리 상태와 자세를 먼저 확인해 보세요. 편안한 산책을 하려면 보호자님이 먼저 편안해져야 해요. 특히 첫 산책일수록 보호자님의 편안함이 더 중요해요. 저장하고 따라해보세요. 비슷한 고민이 있다면 DM으로 상담 문의 주세요.